హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు మనం వచ్చేసి రాచకొండ కోటకైతే వెళ్తున్నాం. ఈ కోట చుట్టూ పరిసరాలలో ఉన్న ముఖ్యమైన పర్యాటక ప్రదేశాలు ఒక్క రోజులో ఏమేమి కవర్ చేయొచ్చో చూద్దాం. ప్రస్తుతానికైతే మనం హైదరాబాద్ నుంచి రాచకొండ కోటకైతే రావడం జరిగింది. ఈ హైదరాబాద్ నుంచి మనకు ఈ రాచకొండ కోట వచ్చేసి మనకు కరెక్ట్ ఒక 50 కిలోమీటర్ల దూరంలో ఉంటుంది. టువర్డ్స్ మనకు ఇబ్రహీంపట్నం వస్తే ఇబ్రహీంపట్నం నుంచి ఒక 30 కిలోమీటర్ల దూరంలోనే ఈ రాచకొండ కోట అయితే ఉంటుంది. ఈ ప్రాంతాన్ని అయితే వెలమదొరలు అయితే వేలడం అయితే జరిగింది. ఇది సుమారు వచ్చేసి ఒక 1000 సంవత్సరాల క్రితం కోటగా చెప్పుకోవచ్చు. ఈ కోట అయితే మ్యాక్సిమం మొత్తం శిథిలావస్థలోనే ఉంటుంది. కాకపోతే ఓన్లీ ద్వారాలు మాత్రమే ఉంటాయి. ముఖ్యంగా 5 ద్వారాలు దాటుతూ మన కోట పైకైతే వెళ్ళడం అయితే జరుగుతుంది. ఈ కోట పైన వచ్చేసి రాజుగారు మొత్తం 5 గదులతోని అత్యద్భుతంగా కోట నిర్మించబడైతే ఉంటుంది. కానీ అదైతే ప్రస్తుతానికి మొత్తం శిథిలావస్థలో ఉంటుంది. అక్కడ వాళ్ళ కుటుంబ సభ్యులు స్నానాలు చేసే బావిని ఇప్పటికీ చూడొచ్చు. రాజుగారు కొలుచుకునే గుడిని కూడా మనం చూడొచ్చు. ఇది చూడండి. ఇది చూశాక దీని నుంచి పక్కనే అంటే ఈ కొండ పక్క నుంచే వెళ్తే మనకు ఒక శివాలయం అయితే ఉంటుంది. ఆ శివాలయం వచ్చేసి మనకు బావిలో దొరికిందట లింగం అయితే. ఆ లింగాన్ని కూడా మనం చూడొచ్చు. అది చూశాక మనం అక్కడి నుంచి ఒక 5 నుంచి 10 కిలోమీటర్లు వెళ్ళగానే మనకు సరళమైసమ్మ దేవస్థానం వస్తుంది. ఆ వెళ్తూ ఉంటే రూట్ మాత్రం చాలా బాగుంటుంది. ఎక్కడ చూసినా చెరువులు ఉంటాయి బాగా. ఆ చెరువులు అవన్నీ కొండలు దాటుకుంటూ ఈ సరళమైసమ్మ దేవస్థానానికి అయితే వెళ్ళవలసి ఉంటుంది. చాలా బాగుంటుంది. ఇది చూశాక ఇక్కడి నుంచి మనకు మళ్ళీ రిటర్న్ వస్తూ ఉంటే మనకు ఈ కోటకు అతి సమీపంలోనే భోగందాని మంచం అయితే అంటారు దీన్ని. ఈ ప్రాంతాన్ని కూడా చూడొచ్చు. ఈ కొండపైన అయితే ఈ మంచం అయితే ఉండడం జరిగింది. ఇది మ్యాక్సిమం మొత్తం మనకు శిథిలావస్థలోనే కనబడుతుంది. కానీ పైకి వెళ్ళాలంటే దారి మాత్రం అంత బాగుండదు. ఎందుకంటే దారి ఏముండదు నిజం చెప్పాలంటే. ఈ ప్రాంతంలో మనం ఎక్కుతూ ఉంటే ఎక్కనియరు చాలామంది, పులులు ఉన్నాయి అవి అని అయితే చెప్పడం అయితే జరుగుతుంది. కానీ ఏం లేనట్టే అనిపిస్తుంది. మేమైతే పై వైకైతే వెళ్ళాము. మొత్తం రాళ్ళే ఉంటాయి మనం పైకి వెళ్తూ ఉంటే. ఆ మొత్తం పై దాకా కూడా వెళ్ళొచ్చు. కానీ దగ్గరికి వెళ్ళి చూడడం చాలా కష్టం. డ్రోన్ ఉంటే డ్రోన్తో తీస్తే మనకు క్లియర్గా కనబడుతుంది. ఇట్లా మీదికి వెళ్దాం. మీదికి వెళ్ళి చూస్తే కొండలైతే ఈ ప్రాంతం నుంచి మనం మొత్తం చూడొచ్చు. ఎక్కడ చూసినా కొండలే అన్నట్టు. ఈ కొండల పైననే ఇవన్నీ నిర్మించడం అయితే జరిగింది. మనకు మొత్తం ఈ కోట కానీ చుట్టూ దేవాలయాలు అన్నీ కొండలపైనే ఉన్నాయి. ఇక్కడ నుంచి అయితే మీకు ఆ మంచాన్ని అయితే చూపిస్తా చూడండి. ఒక కొండ పైన ఉంటుంది, మొత్తం శిథిలావస్థలో ఉంది. ప్రస్తుతానికైతే ఆ మంచం ఒక్కటే మనకైతే కనబడుతుంది. చుట్టూ కొండలు కూడా చూడండి ఎలా ఉన్నాయో. ఇప్పుడు మనం అనుకున్న మంచం అది మొత్తం కొండపైన 4 స్తంభాలతోనైతే ఉంది చూడండి. అది చూశాక డైరెక్ట్ ఇక్కడ నుంచి మనం మళ్ళీ రిటర్న్ వెళ్తూ ఉంటే ఒక నియర్ బై ఒక కిలోమీటర్ రాగానే మనకు రైట్ సైడ్ ఏమో మన తవ్వు ఉంటుంది, చెరువు వస్తుంది. రైట్ సైడ్ చెరువు ఉంటుంది. మనకు ఆ లెఫ్ట్ సైడ్ వస్తే మనకు తాండా వస్తుంది. ఆ తాండా నుంచి కొంచెం మనకి ఇలా ముందుకు వెళ్తేనే ఈ వాటర్ ఫాల్ అయితే ఉంటుంది. ఈ వాటర్ ఫాల్ చూడడానికి చాలా బాగుంటుంది. ఒకసారి వాటర్ ఫాల్ని కూడా మీరు చూడండి ఎలా ఉందో. మనం వెళ్ళినప్పుడైతే ఇవన్నీ మనం ఒక్క రోజులో అయితే కవర్ చేసుకోవచ్చు. థ్యాంక్ యూ.